พ่อเป็ดว่าฝันดีค่ะท่านผู้ชม คุณพ่อฝันแนวใดคุณพ่อ เออ ฝันเห็นผู้สาวยังว่า ผู้สาวน่ะไปเที่ยวงานพ้อกันนะ ค่ะ เขากินเนื้อกินหยังเรียบร้อย กินแล้วก็พาไปเที่ยวงาน บ่เล่นหนี ทีนี้มาผู้เดียวว่า มันแจ้งนะ มีหมอลำนั่งอยู่โคอยู่ ค่ะ เมือแล้วว่า เมือสิเมือจั่งใดเพิ่นว่า มันแจ้ง มันสิมืดได้นี่เพิ่นว่า ค่ะ มืดก็สิเมือ มืดหนาเลยว่า ว่านะ บ่ต้องเมือดอกเพิ่นว่า มันสิเห็นหุง เจ้าเห็นทางเมือบ่ เจ้าไปนี่เจ้าข้ามเขาพุ้นได้เพิ่นว่า ค่ะ นี่น่ะก็นำไปตลอด อีกก็ได้ นำไป นำไป ไปไสก็ไปนำ ไปไสก็ไปนำ มานอนคืนแรกก็ฝันคือเก่า โอ้ นอนคืนที่สอง คืนที่สามก็นำฝันว่านี่ ฝันน่ะไปนอนนำกันเลยแหละบาด ค่ะ นอนอยู่จัก นอนอยู่หม่องใดบ่ฮู้ นอนอยู่เถียงนั่นแหละ มันแม่นเฮือนดอก ค่ะ เถียงนำป่านำดงนั่นล่ะ ค่ะ เถียงนาเขา บ้านเถียงม่วนนี่เขาฮู้จักเขาเบิดล่ะ คนแถวนี่ว่า แต่บ่ฮู้เขาดอก แต่ว่าฮู้จักกันนะ แล้วเถียงอยู่ไส เถียงอยู่นำป่านำดง มันนามันต้องลองแปลงนำป่านา เขาว่านาผี เขาว่านะ ค่ะ เลยบัดเลยฮู้เมือนะตัวนี้ ฝันคืนที่สามฮู้ ฝันได้นอนนำกันเลยนะ เฮ็ดหยังกันเรียบร้อย ก็คือฝันว่าได้นอนนำกันกับผู้หญิงแม่นบ่คะ นอนแล้วได้เฮ็ด มีหยังกันพร้อม มีหยังกันพร้อม ถ้าตีเลขให้สิตีตัวใดคุณพ่อ ตี 65 ตัวเดียวยังว่า 65 265 นะ 265 เลขสามตัว เออ บ่กันไว้บ่ ผู้หญิงนำสี่ กัน 64 นำ 64 นำ เออ ตัวกัน กันไว้ เลขสองตัวเนาะ เออ กันไว้ แนวทางในงวดนี้ค่ะท่านผู้ชม ขอบคุณพ่อเป็ดค่ะ